เฮาก็ย่างมาฮอดตรงนี้ล่ะค่ะพี่น้องค่ะ หลังจากเฮาไปยืมกรรไกรตัดกิ่งนำแม่มานะคะ ตรงนี้นะคะเคยเป็นโรงซ้อมนะคะ เป็นสตูดิโอแต่ไฟไหม้นะคะ เฮาเลยต้องทุบถิ่ม ทุบกะบ่เบิดพี่น้อง จักอีหยังแน่ คือตรงนี้ก็คือรกมากค่ะทุกคน รกแฮง ไฟไหม้ เบิ่ง คือพักวงมาบ่มีผู้ใดมาเบิ่งอ่ะ อันนี้ก็จะเป็นเรือนหรือว่าปราสาทวังทรัพย์ปู่ขุนเดชนะคะ ปู่ขุนเดชกับย่าเรืองค่ะทุกคน อยู่ใต้ต้นไทรใหญ่ค่ะ ฝนตกก็คือหญ้าก็ฮกนะคะ วิวก็จะเก็บขยะต่างๆ นะคะ ส่ำเฮาดูแลได้เนาะพี่น้องเนาะ